문상금. 거칠어야 기죽지 않는다. 이 세상에서 가장 작은 나무야. 이처럼 고운 꽃을 결국 살아간다는 것은 고행의 길. 피투성이 되어 암벽을 오르내리는 일. 한라산 그 아찔한 높이에서 바위를 뚫고 뿌리를 내려야만 꽃을 피우고 잎도 틔울 수 있는 일. 별물이 하얗게 내리는 밤이면 온몸 열고 세상 향하여 큰 함성 지를 수 있는 것을. 이 세상에서 가장 작은 나무야. 아니, 이 세상에서 가장 큰 나무야. 돌매화야. 나는 매일 피투성이인 채로 한라산 남벽을 오르내린다.